Happy new year. তোরা কেন উত্তর উত্তর? আঁই তো হইর, খালি হইল্যা ফুডাইস, তোরা এই ফতোয়া চলার দে। বাঁচি থাক বইন ফুত, বাঁচি থাক। আর হউগ্গা বাঁকি লাই this পারলা। উন আজিয়া ফুডাই ফেলাতি আঁরে লইয়েরে। বউত মেহমান গাঁডা লাগাত দেইক্যে দে, জামাই বউ যুদ্ধ বাজাই দিয়ে দে। হদে হইজ্জা দিলে এনে দাই যিবি গই। উন আর দুঁরা ফইত্তো। ওই মুদির দোয়ানত যাইয়েরে হদ্দে, "অ জেডা, আঁরে 1 কেজি চিনি দঅ। অ জেডা, আঁরে 1 কেজি।" তে জেডায় চিনি মাফের, ইতে ফুছার লদ্দে, "অ জেডা, চিনি তো মাইফতা লাইগ্যো, মিডা অইবো নি?" বরফর দোয়ানত যাই ফুছার লদ্দে, "বরফ ঠান্ডা অইবো নি?" ইবা আঁর বিরুদ্ধে গরেদ্দে না। কি খেয়াল, কি হনো বিষয় অইয়ে না? হার ফক্ষ লইয়্যো? একটু হুজুর খেয়াল গরো। বন্দার হক কি? বর্তমানে জাগার দাম বাড়ি গেইয়ে গই। তো জাগার দাম যেত্তে বাড়ি গেইয়ে গই, ঠেলাঠেলিও। দাম যেত্তে বাড়ি গেইয়ে, অনরার আওয়াজ এক্কানা হম, আল্লাহ এক্কানা জোরে মাতিবার তৌফিক দোক। ইবা আওয়াজ বাড়াইবাল্লাই দোয়া গরিবি দে ভাই। বেগ্গুন হনো স্লোগানত হাবাই ফেলাইয়ো নি হনো। এব্বা হমি গেইয়ে, আওয়াজ বাড়াইয়ো। এডে চিল্লাইয়েরে ফাইবো দে সাদ্দা টিঁয়া। আর এডে এগ্গুয়া সুবহানাল্লাহ, উগ্গুয়া আলহামদুলিল্লাহ যদি কবুল গরাইত ফারো দে অয়, এটা কবুল হয়েছে, আলহামদুলিল্লাহ, সুবহানাল্লাহ। আসমান জমিন খালি জাগা ভরপুর হয়ে যাবে। আঁরার দেশর উগ্গুয়া ভাষা নাই নি? বন্দার দিয়া কুয়ার ফানি, আল্লার দিয়া অফুরানি। তে কেউ জোর গরি হইলে দাম বাড়ি যাইবো গই। চা দিল না? দিয়েছ আল্লাহ। দিল না? চিনি ছাড়া খাইলাম না ফাল্লা? ন খাইলে তোঁয়ারা ইক্কা টানো, এক্কানা ইক্কা টানি চাই। সালাতুন ইয়া। খিয়াল গরো, জাগা দাম যেত্তে বাড়ি গেইয়ে গই, আরো জোরে হন নি, ঠেলাঠেলিও বাড়ি গেইয়ে গই। এক কানি জবিনল্লাই হইজ্জা ন চলে, 4 আঙ্গুল। হন নি? ক আঙ্গুল? এই 4 আঙ্গুলল্লাই মার্ডার পর্যন্ত হয়ে গেছে। এখনো ঠিক বললাম তো? ঠেলি লইয়েরে, ঠেলি লই ফেলাইয়্যে, জোর আছে, বল আছে, ফোয়াছা আছে, গুষ্টি আছে, উইতাত্তুন ঠেলিয়েরে লই ফেলাইয়্যে। হঅ না, ঠেলিয়েরে লই ফেলাইয়্যে। ক আঙ্গুল হইলাম না মাত্র? 4 আঙ্গুল ঠেলি লই ফেলাইয়্যে। আহা। আঁর রসুল হদ্দে শুধু মরের নি চাই লই দে আল্লাহ। ইতে মরের নি। শুধু মরার দেরি। গোটা আল্লার জবিনটা ওর ফিঠর উপর তুলে দিবে। আর ঠেলিবে নি হঅ? এহন ইতে মরিয়ে তো অডে লাকড়ি অই গেইয়ে গই। মরিয়েরে তো লাকড়ি হয়ে গেছে। কিন্তু মরার দের কবরত গলাই দি। জাগার ভাগ লইন্যা ওয়ারিশ ফা গেইয়ে। ফিডার ভাগ লইন্যা কিয়রে ফা গেইয়ে না? এসে হন নি? তো হন বুঝে ঠেলিলা দে? জাগার ভাগ লইন্যা ফা গেইয়ে মোটামুটি মরিবার দের। কিন্তু ফিডার ভাগ লইন্যা গোডা জবিন কিয়র উদ্দি? ফিডর উদ্দি তুলি দিয়ে। এহন কেন গরিবেন? আল্লাহ এগুনত্তুন আঁরারে বাঁচিবার তৌফিক দঅ। ইয়ান অইলদে বন্দার হক। বন্দার হক যদি বন্দায় মাফ ন গরে, আল্লায়ও কি গইত্তো ন। এডে তুঁই মনে ন গরিবো, হযরত আলী রাদিয়াল্লাহু তাআলা আনহু হদ্দে, হযরত আলী রাদিয়াল্লাহু তাআলা আনহু বলতেছেন, কাউকে 1000 টাকা দান না করে, কেউ উগ্গুয়া টিঁয়া হজ্জ ফার, ইতারে 1 টিঁয়া দি ফেলাইলে 1000 টিঁয়ার দানত্তুনও বউত বেশি অইবো। বুঝাইন ন ফারিবা আল্লাহ। 1000 টিঁয়া দান ন গরি কেউ যদি উগ্গুয়া টিঁয়া ফাই থাকে দে 1 টাকা, ইতারে দি ফেলাইলে আরো সওয়াব বেশি অইবো। ইন্দি ডাগে বাগে মাতের দে, ঘুমর ওষুধ খাবাই ফোয়াছাগুন ঘরত ফাটাই দঅ না। মাইত্তো নইদ্দো, মাহফিলর তাসির নষ্ট অই যার। তইলে আইয়ন, ইয়াল্লাই বন্দার হক বন্দায় মাফ ন গইল্লে আল্লায় কি গইত্তো ন? এক্কান জিনিস ইন খিয়াল রাইক্কো। এহন তো এন এক্কান সময় আইস্যে দে ভাই। আহা, কঠিন টাইম। ভাষায় বুঝাইত ফাইত্তাম ন। মাফ ফাইতা ন, টিঁয়ার ফাত থাইবো, মাফ অইতো ন, মাফ নাই। কারো থেকে কেউ 2টা টাকা ঠকিয়ে খেয়ে ফেললেন। হ টিঁয়া কইলাম দে? ফতোয়ায়ে শামীর কিতাবর হকের চ্যাপ্টারর মধ্যে আছে। কারো থেকে কেউ 2টা টাকা ঠকিয়ে খেয়ে ফেললেন, এই 2 টিঁয়াল্লাই বুলি কবুল হয়েছে এরকম 700 রাকাত নামাজের নেকি চলে যাবে। কবুল অইয়ে দে, কবুল অইয়ে দে নামাজ, এরকম 700 রাকাত নামাজের নেকি চলে যাবে। যাইবো গই, যাইবো গই। হ টিঁয়াল্লাই? ঠিক নিয়া? জোরে কঅ না। আরো জোরে, আরো জোরে। ঠিক তো কই ফেলাইলে। চার দোয়ানত থালি ফুরাইন্যা ফিঁয়াজু বানাই লাইক্যে। শুধু সদরে গেঁডি গো ঘুরাই দে, ইতার গেঁডি ঠিক লাইক্যে। লই মত্তর গালর ফালা দি গলাই দিল দে ভাই। ইয়ান ডাইরেক্ট জাগাত আই গিয়ে গই এক্কান। আইজো সদর গেঁডি ঘুরাইন্যা হনো হতাত আছে দে রে। ইতা আর এক্কান লইয়েরে বেলে টোঁরাইয়েরে লাইক্যে। হদ্দুর খাওয়ার না। সদর হদে, ওডা হোয়ান খাইয়স, হদে আতত। উইয়ান হজম অই গিয়ে ভাই। ইয়া মস্কারি গরি গরি গলাই দিয়ে দে এক্কান। ইমানের যে এক্কান লস আছে, ইয়ান আর আছে না? এই যে কন নি? গেইয়ে গই, অনলি ফর এক্কান ফিঁয়াজু, 2 টিঁয়া ন অথবা 3 টাকা। হদু এবাদত গেইয়ে গই, মুখের এক্কান তাসির আছিল, ইয়ানো শেষ। ঠিক নে? এক্কান বড় গরি কঅ না। হ্যাঁ। এলে বন্দার হক বন্দায় মাফ ন গইল্লে আল্লায় কি গইত্তো ন? সারা জোর গরি কন নি? গইত্তো ন। ভাই অলত্তুন হানা জাগা হাই ন ফেলাইয়ো। এহন ইদানিং বাজি যাইবো দে মানুষ দেখি দে, বইন অলর জাগা ন দে। ভাই অলর গুন তো, ভাই তো বিন্ডাত আছে তো মারপিট গরি লই ফেলিত ফারে। কিন্তু ন ফাদ্দে কার গুন? বইন অলর উসুল গরি ন ফারেদ্দে বর্তমান সমাজত। এ ভুলর ফাল্লা। বইন অলে লই ন ফারেদ্দে জাগা, ভাই অল তো বাবা যেনে এনে ভাগ গরি ফেলাইয়ে যার যার গান তে। কিন্তু এন্ডে যে বইন অলে জাগা আছে, ইন ইতার মাথাত্তুন উদ্দো। এই যে কন নি? ফেলাই দিয়ে দে, ফেলাই দিয়ে দে। ইন্ডে যে বইন অলরও বাফের বিন্ডার মধ্যে কি আছে? বাফের জবিন আছে, জাগা আছে, জাগা বিন্ডা ইয়ান আছে, জাগা আছে। ইয়ান ভাই অলে মাথাত্তুন উদ্দো ফেলাই দিয়ে। তো কোরআন শরীফের মধ্যে কদ্দে, ওয়ারিশ ঠকানো ব্যক্তির কোনো এবাদত, হজ, যাকাত আল্লাহর দরবারত কি অইতো ন? যত সইজদা মারিবি মার, যে 100 বার তুই হজ গরি আইস্যস, ও বইন অলে হক ন ফায়। কোনো বইনে যদি দাবি গরি দে, ও ভাই, আঁর মাও মরি গেল গই, বাফও মরি গেল গই, ভাইয়েরে বুঝার দে, হারে বুঝার দে? বইনে বুঝার দে রে, ও ভাই, মাও মরি গেইয়ে, বাফও মরি গেইয়ে গই, তই তাঁরও চাইলাম দে, জাগা আছে, জাগাত থক। জাগা আছে। আঁরা এক্কানা ফোয়াছা লই মাঝে মিয়ালে এক্কানা বাফের বিন্ডা নিয়াস ফেলাইতাম আইস্যুম। আঁই আঞ্চলিক কইদ্দে বুঝত আইয়ের না। আঁই বেগ্গুনে বুঝি ফেলে কইদ্দে হতা, সোজা গরিয়েরে। জাগা আছে, জাগাত থক, ও ভাই, মাঝে মিয়ালে আঁর ফোয়াছা লই বাফের বিন্ডাত এক্কানা নিয়াস ফেলাইবাল্লাই আইস্তাম। তই এহন ও বইন বেজাল অইয়ে দে কি? হদ্দে তোর বউ যিবা আইন্যো যিবা, ও ভাই, বাতাস অইলে পর্যন্ত যুদ্ধ গরে। আচ্ছা, হন নি? কার লগে? বাতাসর লই যুদ্ধ গরে মানি? এক্কান লসির মইধ্যে হঅর ফুয়া দিয়ে দে এরি, বাতাসে ফেলাই দিয়ে। এদ্দুর দেখলে দে বাইল্লা ফিরের বাতাস। আল্লাহ হদে বাতাস ইবা আঁই দিয়ে দে। দে এডে আঁরে লেগাই ন দের, ইবারে হদ্দুর লেগাই দিবো। অয় না? অ ভাই, তোর বউঅর জ্বালা তুই মহব্বত গইল্লে কি অইবো? কিন্তু তোর বউঅর জ্বালা আঁরা এডে কি ন ফাইর? আগুনর মাথাত দিতাম নু। দরজা, জানালা বেগ্গুন জামফিট গরি বন্ধ গরি দিলে নেটওয়ার্ক গলে তো চা না। তো অনরা হানও বাঁধি ফেলাইলা, নাকও বাঁধি ফেলাইলা, ওয়াজ গলাইয়ুম কুন্দি? এনে এনে হনো মিক্কা ক্লিয়ার গরি ন ফারির দে। উগ্গা দাগ ফাদাইলে সুযোগ দঅ না। কষ্ট ন লাগের না? দুঃখের বিষয় তো। এত চিল্লার দে আওয়াজ বার গরাই ন ফারির তো। জাম গরাই ফেলাইয়ো চারিমিক্কা। অ ভাই, তুঁই মহব্বত গইল্লে কি অইবো? তোঁয়ার বউয়ে তো এক্কে বড় গরি হঅ না। ন গরের। তই বইনে যেত্তার ভিডে জাগা ন ফার, বইনর ফোয়া অলে বাইন অলে যেত্তে এডে শান্তি ন ফার, তইলে এডে জাগা ইয়ান লাহনর হনো প্রয়োজন? হেঁচে হঅন নি, হঅন নি? ভুল গরি ফাল্লা। অ ভাই, এক্কান হাম গর। আর আইস্তা মনো সবর দি ফেলাইলাম। ভিডা ইয়ান তারাইয়ন ফইত্তো ন। প্রয়োজন আঁর অউর বাড়িত্তুন আঁই আঁর মা বাফর লাই কি দিয়ুম? ফাতিয়া দিয়ুম, দোয়া গরিগুম। যা গরা ফরে তা গরিগুম। আঁর বাফর জাগাত্তুন ভাগ যিয়ান আঁই ফাইয়ুম, আঁর ভাগখান আঁরে। কেন ন বুঝর দে ফাল্লা? হনে হই দিয়া? আরো বড় গরি। বইনে হই দে। অ বইন, দিয়ুম। না ন হয়। অ বইন, দিয়ুম। বইনে মাসে মাসে আঁই হইতো, অ ভাই, ভাগখান দি ফেলাছো না। দিয়ুম, দিয়ুম, দিয়ুম। এ বাড়াইতে বাড়াইতে আঁর ফুত উত্তর দইন গিয়ে গই। দিয়ুম হইতে হইতে উত্তর দইন। এবেলা অনর বিবেকে চিন্তা গরো, ইতের ফোয়াছা আঁত্তুন এই জাগা ইয়ান উসুল গরিত ফারিবো না? কিছু হন নি? ইতেত্তে ফোয়া ইদে 250। অলাতু দে বেড়াই গিয়ে গই, ফেঁসাই গিয়ে গই। ইতে আছিল দে, একজনে দিলে হাম অই যাইতো গই। কিছু হন নি? এহন লতাইয়রে ইতে তৈ গিয়ে দে কজন? 28 জন। তে এ বইনত্তে হইলজাত দাগ লাইগ্যে না? ইতে যেদিন মরি গিয়ে গই, এদিন দাগ লাগি গিয়ে গই। হায়রে! বেক শেষ অই গেল গই। যেদুয়া তুঁই আমল লই যাইবা, লই যা না কেন কবরত শান্তি ফাইবা ফান লাগের না? বইনর আত্মায় শান্তি ফাইয়ে না? ফাইয়ে না? তইলে তোঁয়ার এবাদত আর হাম ন দে। তো বইনে আর জাগা লইতো ন তোঁয়াত্তুন কিয়ামতর দিন। কিয়ামতর দিন আর বইনে জাগা লইতো ন। কিয়ামতর দিন তোঁয়ার জীবনর যা আমলনামা গরিবো বেগ্গুন লইয়েরে বইনে বেহেস্ত যাইবো গই দে। বুঝাইত ফারগি নে? হক দিয়ানরে ইয়ান হক। হক্কুল ওয়ালিদাইন, হক্কুন নাস, হক্কুল এবাদ। এক একজনর এক এক্কান হক, বড় ডাঁর জিনিস। আল্লাহ এগুন জিন্দা থাইকতে দি ফেলিবার তৌফিক দান গরক। আঁর রসুল পাকে একদিন মসজিদে নববী শরীফত বয়ান দের। সাহাবি একবারে ভরপুর। বেগ্গুন আঁর রসুল পাকর হতা কান লাগাইয়েরে। হঠাৎ গরি রসুল পাকে আঁর নবীয়ে হদ্দে, এই মুহূর্তে যেই ব্যক্তি মসজিদে নববীতে ঢুকবে, সে জান্নাতি। সুবহানাল্লাহ ইবা ঈদর ফরে হইয়ো না। কান বড় গরি ন হইলা না? আরেক্কানা। বুখারী শরীফর 30 ফারা, লাস্ট ফারাত আছে দে। সুবহানাল্লাহ, আলহামদুলিল্লাহ, मोहब्बत लेकर ज़ुबान से निकले, قیامت، سبحان اللہ، الحمدللہ فضیلت لے کر میزانوں کو پلہ پورا ہو جائے۔ উগ্গুয়া কবুল গরাইতে অইবো। চিল্লে চিল্লে যে ব্যক্তি সুবহানাল্লাহ দরুদ শরীফ ফইত্তে ফইত্তে মিলাদুন মরি গিয়ে গই, হদে বেকসুর যার না বুইঝে ইয়াউমাল কিয়ামা, ইবা নিজাবত কিয়ামতর দিন বিয়াস্তত গলি যাইত গই ফারিবো। এডে ন চিল্লাইতে লাইগ্গো দে, ন মাইত্তে লাইগ্গো দে। মসজিদে নববী শরীফত আঁর নবীয়ে হতা হদ্দে, সাহাবী অলরে বয়ান দেদ্দে এডে। হঠাৎ গরি হদ্দে, এহন যে গলইবো ইতে। তইলে যে দুনিয়াত অডে ন যায়, হিসাব কিতাবত ন। কারণ রসুল পাকে জবানে যিয়ান হইয়ে ইয়ান দলিল। এই যে হন নি? وما آتاكم الرسول فخذوه وما نهاكم عنه فانتهوا। নবীয়ে হাঁ হইলেও শরীয়ত, না হইলেও। নবীয়ে যুদি হয় আজিয়া তোঁয়ারাত্তে গোডা দিন নামাজ ফরা ফইত্তো ন, আল্লায় হদ্দে ফইত্তো ন, আঁর হাবিবে হই দে অই গিয়ে গই। আঁর হাবিবে হই দে অই গিয়ে গই। বড় গরি হন। আঁরার লগে বাতেল অলর লই ন মিলেদ্দে কিল্লাই? আঁরার লই বাতেল অলর লই ন মিলেদ্দে কিল্লাই? এ নবীর দুশমন অলর লই। ইতারা বেয়াদব, গুস্তাখে রসুল। তান নবীর শানে বেয়াদবি গরে। নবীরে আঁরার ডিক্কা হয়। নাউজুবিল্লাহ ন হইলে দে। হদে নবী আঁডত গেইয়্যে, গাঁডত গেইয়্যে, ফোয়াছা অইয়্যে, বাজার গইর্গে, এইল্লা গইর্গে, এন গইর্গে, তেন গইর্গে, লক্ত আইস্যে, এইল্লা আইস্যে, হবর কুরগে, ওরে বাপ রে বাপ। জোরে নাউজুবিল্লাহ ক। নবী বলে তার ডিক্কা। হতর বেআক্কল অইলে মানুষ ইবা হইত ফারে নবী ইতার ডিক্কা। ঘরর বউরে, ঘরর বউ হদ্দে ইবা মহিলা, মা হদ্দে ইবা, এক্কানা মাতিলে গম লাগেদ্দে এরি। বউ হদ্দে ইবা, মা হদ্দে ইবা। হনো বউঅর আত্তরি যুদি জামাইয়ে হয় দে, "বিবি, বলো, তোমার হাতটা আমার মায়ের মতো।" বউ চলে গেল অটো। ইবারে আর তালাক দিয়া ন ফরিবো, অটো তালাক অই গিয়ে গই। শুধু মার মতো হই দে আত ইয়ান। অথচ বউও মহিলা, মাও। তো এক্কানা মতো হই দে বউ অটো অই গেল। বুঝাইন ন ফারির। যে ব্যক্তি রসুলরে নিজর মতো হইবো, সঙ্গে সঙ্গে ইমান হারা অই যাইবো গই। সোজা দলিল। যে ব্যক্তি রসুলরে নিজর মতো হইবো, সঙ্গে সঙ্গে ইমান হারা। যেভাবে মার মতো হই দে বউ অটো অই গিয়ে গই, নয়া তালাক দিয়া ন ফরে, ঠিক তদ্রূপ কেউ যুদি নবীরে নিজর মতো গরে, সঙ্গে সঙ্গে ইমান হারা অই যাইবো গই। ঠিক না? আল্লায় আমল গরিবার তৌফিক দঅ। কত নিয়ামত। আঁর রসুলর 63 বছর জিন্দেগি, আঁর রসুলর শরীল মোবারকত হনোদিন উগ্গো মশা মাছি ন বইয়্যে। ফিছর গুনল্লা আঁল্লা মামলার খরচ আছে না? তো জোরে ন হইলা দে। এক্কান বড় গরি দঅ না। হ্যাঁ, ঠিক আছে। আঁর রসুল পাকর 63 বছর জিন্দেগি, মানে জীবনর শুরু অইতে শেষ জীবন ফইয্যন্ত হনোদিন রসুল পাকর শরীল মোবারকত কি ন বইয়্যে হইলাম দে? মশাও, মাছিও, মশা উগ্গুয়া, দুয়া বেশ কম আছে তো। মাছি আলাদা, মাছি তেতারা মিক্কে। আর মশা ইবা ডাকাইত। যে মারি মত্তর দাই যাই গই দে। ইয়াল্লা দুয়ো। হ্যাঁ, দুয়ো। রসুল পাকর 63 বছর জিন্দেগিত হনোদিন আঁর নবীর শরীল মোবারকত মশা মাছি? চা আইন্নে দিবে হনে? চা ইবে ডাইরেক্ট গলে গিয়ে গই ওডা। এই তো এতন তোরা ন হই দে। ইবে এইল্লা ঠান্ডা দিয়ে দে, ইবারে ধন্যবাদ জানাই। চুদিস দে না, এক্কান আট্টার দিন চাবি নিবো, অদে অদে গলিবো নি। তই, তোরা আঁরে সিধা ফাইস নি, এক্কে খিয়াল গরো, দরকারি বিষয়। 63 বছর জিন্দেগি, হনোদিন আঁর নবীর শরীল মোবারকত মশা মাছি। প্রশ্ন গরা গেইয়ে, সুলাইমান আলাইহিস সালাম যেইল্লে সমস্ত সৃষ্টি জগতর ভাষা বুইজতো, আঁর রসুল ইয়াত্তুন বেশি বুইজতো। তো মশা মাছিরে প্রশ্ন গইল্লো, তোরা আঁর নবীর শরীলত ন বইয়র কা? তোরা আঁরারে হঁরাইয়েরে টোঁরাইয়েরে খাই ফেলর। কিন্তু রসুল পাকর শরীল মোবারকত ন বইয়র, কারণনান কি কিনি হ? মশা মাছি উত্তর দেদ্দে, ইয়া রাসূলুল্লাহ, আঁরা এত বেয়াদব ন। আঁরা এত বেয়াদব ন। হদে কিয়া? হদে আঁরা ফায়খানাত, নালা, নর্দমাত, অকসরত, ফেশাবখানাত আঁরা বসি, আমরা বসি। তো নবী অইলদে মুতাহহারাতুন তাতহিরা, পবিত্র। আঁর নবীর পবিত্র শরীলত বইয়ন্নান, ইয়াত্তুন বড় বেয়াদবি আর কিছু নাই। এত্তর বেয়াদবি গরনর হনো সুযোগ আঁরাত্তে। বড় গরি হন। ঠিক নে? আঁরা উজু বানাইয়েরে ঘুম গেলে, ঘুম ন যায় এনে বই লই এদ্দুরর মইধ্যে, মানে ঘুম আই গেইয়ে দে তো ঢুল্লি ফরি গেইয়ে। উজু আছে না উজু গেইয়ে গই? আঁর রসুলে উজু বানাই ঘুম গেলে হনোদিন উজু ন ভাঙতো। এক্কা বড় গরি ন হইলে দে। আঁর নবী উজু বানাই ঘুম গেলে হনোদিন উজু ন ভাঙতো। কিয়া? উজুনুন লাহু। আঁর নবীর আগাগোড়া হান আছিল, আগাগোড়া চোখ আছিল। দুয়া চোখ ঘুম গেলেও সমস্ত কলবর চোখ অইতে শরীলর চোখ বেগ্গুন খুলি যাইতো। ইয়াল্লাই আঁরা উজু বানাই ঘুম গেলে উজু, কিন্তু আঁর নবী উজু বানাই ঘুম গেলে হনোদিন উজু, বড় গরি হন। আঁরা উজু বানাইলে মুখত্তুন আতত্তুন উজুর ফানি ফরেদ্দে ন, গুনা ঝরেদ্দে। ঠিক নে? আরিফুকুম মিন আসারিল উজুহি। চিহ্ন। আঁরাত্তুন উজু বানাইলে কি ঝরে? এক্কা মাতো না। কিন্তু আঁর রসুলত্তুন উজু বানাইলে নূর ঝইত্তো। কি ঝইত্তো কইলাম না? সাহাবি অল বাড়ি লই লই যুদ্ধ বাজাই দিতো দে, এক ফোঁটা আন্তাজ অইলেও বাগত ফরেনি। এগুন লইয়েরে কিনি মাজিবেল্লাই, ওষুধ হিসাবে ব্যবহার গরিবেল্লাই, সিনাত লাগাইবেল্লাই। বড় গরি কও না। তইলে আঁরা উজু বানাইলে গুনা ঝরে, নুরুন নবী উজু বানাইলে নূর ঝরে। বড় গরি হন। আঁরা তো চুল কাডি ফায়খানাত ফেলাই দিয়ে, নখ কাডি নালাত ফেলাই দিয়ে। আর আঁর রসুলর চুল মুবারক এগুন, নখ মুবারক এগুন কিবারে কাডিবো উগ্গা নির্ধারণ টাইম আছিল। সাহাবি অল গোল ধরি বই থাইকতো দে, এক্কান নখ হনো বাগে আঁরা জটের নি। দরখাস্ত দি দি বই থাইকতো দে, ইয়া রাসূলুল্লাহ, এক্কানা অইলে আঁরে দিয়ো, ইক্কিনি অইলে আঁরে দিয়ো, ইক্কিনি অইলে দিয়ো, ইক্কিনি অইলে দিয়ো। হযরতে আমিরে মুআবিয়া রাদিয়াল্লাহু তাআলা আনহু, ও নিজে নখ কাডি দিতো আঁর নবীরে। আমিরে মুআবিয়া রাদিয়াল্লাহু হাডিয়েরে বলে এনে গোজ গরি লই মত্তর বাক্সত গলাই ফেলাইতো। আঁর নবী হদে, কিল্লা দে তুঁই এগু? হ, কির কি মানি? কবরর সম্বল জোগাড় গরি দিয়ে দি। এনে বেশ কিছু নইলে ডাইরেক্ট এগুন আগে কবরত ডাইরেক্ট দেতে যেদিন মরি যাইয়ুম গই, যে আঁরে গোসল দিবো, ইতারে হইয়ুম দে এগুন আঁর কবরত ঢুকাই দিবি। আঁর রসুলর নিশান, আঁর রসুলর নিশান। বড় গরি কও না। আহা। কেন নবী বলে তোর ঢুইক্কে? তোরে মেরাজত লই গেইয়ে না বাইন ফুত? নবী যে তোর ঢুইক্কে কইলে তোরে মেরাজত লই গেইয়ে না? তোর উদ্দি কোরআন শরীফ নাজিল অইয়ে না? হন আঙ্গুলে ফুঁ চিবি আইয়ে ইয়ান তো ন শিখস, তোরে যে নবী তোর ঢুইক্কে কইলে। ইতারা হনো ফাতল গরি গোস্সা অন না? নইলে ওই হজম গরো। তইলে বিষয় বুঝাই দি, রসুল পাকর শরীর মোবারকত উগ্গা ফোক বইস্তো। রসুল পাকর শরীর মোবারকত উগ্গা ফোক বইস্তো, ইবা মধু ফোক। এসে কন নি? কি ফোক কইলাম? মধু ফোক। আঁর নবীর শরীর মোবারকত চারিমিক্কেদি বইস্তো। তে সাহাবী অল আগরে চাই থাইকতো। ইয়া রাসূলুল্লাহ, জীবনত হনোদিন মশা মাছি বইস্তে? মধু ফোক এগুন বই লইয়ে দে উনরে কিছু ন কইতা লাগবো। মধু ফোক অল অনর ডাগদি বইয়ের, অনর দাড়ি মোবারকত, চুল মোবারকত। ইতারারে কিছু ন কইতা লাগবো দে। আঁর নবী হদ্দে, তইলে কইয়ো না, উনো না। ও মধু ফোক, তোরারে এই সাহস দিয়ে হনে আঁই নবীর শরীর মোবারকত বইবেল্লাই? ইতারা উত্তর দে, أنت من أحببت, অনরে জানত্তুন আঁরা বেশি ভালোবাসি। হনে হদ্দে? আঁরা অনরে জানত্তুন। হদ্দে কিল্লাই ভালোবাসো? হদ্দে ইয়া রাসূলুল্লাহ, আঁরা যেত্তে ফুলর বাগানত যাই, লস টান মারগি। হঅ না। কি মারগি দে? লস তিতে। ফুলর রস এগুন কি? মিডা ন? তইলে মধু ফোকে লস টাইন্নে দে, মধু ন টানে। এইসব। কি টাইন্নে দে? এই লস এগুন ইয়া রাসূলুল্লাহ যেত্তে টান মারগি, তো বাসা তো বউত দূরে। ফঁতদি জাগা যিয়ান ফাই, আল্লার জালালিয়তর কসম গরি হইদ্দে, আঁরা 1 সেকেন্ড সময় বিতা ন ফেলাই, অনে রসুলর উদ্দেশ্যে শুধু দরুদ শরীফ ফরগি দে, দরুদ শরীফ। আপনি রসুলর উপরে শুধু দরুদ শরীফ পড়েছি। তইলে লস টাইন্নে দে উন তিতে। বাসাত যেত্তে গলাই দি, অই গিয়ে গই দে কি? মধু, মিডা ন, মধু। আঁর নবী হদ্দে অয় নে, হদ্দে অয়। হদ্দে আঁরার অধিকার আছে অনর শরীর মোবারকত বইবেল্লাই, কারণ অনর উদ্দি দরুদ শরীফ ফইল্লে, أولى الناس بي يوم القيامة أكثرهم علي صلاة। অনর রসুলে কইয়্যন দে, যে ব্যক্তি বেশি বেশি দরুদ শরীফ ফরে, কিয়ামতর দিন উম্মত ইবা আঁই নবীর হাঁছে হাঁছে থাইবো। যে উম্মত বেশি বেশি গরি আঁই নবীর উদ্দি কি ফরে? ইবা কিয়ামতর দিন আঁই নবীর হাঁছে হাঁছে থাইবো। وقائده في الجنة, ইবারে ধরিয়েরে অনে বিয়াস্তত লই যাইবেন। তারা তো কিয়ামতর দিন ই ফোক জোগর হিসাবে তারারে এমিক্কা ঠেলি লই যাইবো গই। এত তার সুযোগ ফাইতাম ন, সুযোগ ইয়ান দুনিয়াত লই ফেলি দে ইয়া রাসূলুল্লাহ। আঁরা অনর হাঁছে হাঁছে বসি। আঁর নবী হদ্দে এডে থাবি দে ন, আঁই নবীর দরুদ শরীফ ফরি দে, তোরা বিয়াস্তত আঁই নবীর উয়ারে থাবি, একসাথে থাবি, বরাবর হঅ। দরুদ শরীফ ফরি না, হদ্দে অয়। তইলে তো তোরা দামি অই গেইস গই। হারে হদ্দে? তইলে তো তোরা, অনরারে হনো জুরাইবেল্লাই হনো 10 মিনিট বিরতি দিয়ুম না। এক্কান বেতাল মিক্কা লাদ্দে। আচ্ছা। কি হদ্দে বাজান? শীতকাল দে, আমি যে ভালো চিন্তা কইলে বলি। ওই আর কি কইলে? আচ্ছা, কে খিয়াল গরো? মধু ফোক ইবা বাসাত গলাইয়া ভাই। তইলে লস তিতে গুন মধু অইয়ে হঅ না? মধু অই গিয়ে গই। তইলে মধু যেত্তে অই গিয়ে গই। আহা, রসুল সুসংবাদ দের, মুবাশশিরিন। সুসংবাদ দের রসুল পাকে। যে ব্যক্তি আঁসা আঁসা মধু দরুদ শরীফ ফরইন্যা গুন হাইত্তের গিয়ে, দরুদ শরীফ ফরিয়েরে লস গলাই দে মধু অগুন যে ব্যক্তি হাইত্তের গিয়ে, 300 গান রোগর শেফা অই গিয়ে গই। কোয়ান কইলাম দে? 300 রোগর শেফা। সুবহানাল্লাহ ন কইলে? ইয়াল্লাই আঁসা আঁসা যে ব্যক্তি মধু খাইয়ে, খাঁটি মধু, কসমান, 300 রোগর শেফা, ঠিক নে? এহন তো এই মধু নাই ও ভাই। উন যে ফাইরগে ও ভাই, ফইল্যা ইতে গলাই দিয়ে ফেডত। ইতে হদ্দে দুয়ো, মধু ফোকর হঁর খাইয়েরে আঁই ফারগি। হারা খাবাইতে মে ফুতাইনরে। ইতে যা মনে কর তা গলাই দি আঁরাল্লাই শুধু সাকিয়ান লাই দিয়ে দে। এই সাকিয়ান নি। এই সাকিয়ান গোডা দেশত ঘুরাই, চিনি দি মাহাইয়েরে বেলে। এই শিরে অল বেচের দে ভাই। আঁরা তো মধু হিসাবে খাইয়েরে ডায়াবেটিস বাড়াই উত্তর দই নি গিয়ে গিয়ে ভাই। ইয়ে শেফাত্তুন হবরত যঅন্নান ফরজ অই গেইয়ে গই। ইতে হদ্দে এদুয়া। এদুয়া মধুবগর হঁঅর হাইয়েরে যুদ্ধ গরি আঁই ফারলে লই, হারে হাবাইতাম। যা গলান ফরে ফইল্লে ইতে। আঁরাল্লাই শুধু লাইক্কে দে কি? এ চা কি ইয়ান স্যাম্পল। অগুন তো মাহাই জুগাই আগে লাই দিয়ে। ইয়াল্লাই লউড়া বাজারে যেগুন মধু বেচের, হনো মধু ন, বেগ্গুন কি? চিনির শিরে এগুন বেগ্গুন। হাবি, গলাও জ্বলের, উয়ার উয়ার তলাও জ্বলের। উনুতুর দইন যাইতে বেশি দেরি অইতো ন, ডায়াবেটিস বাড়ি। হইবো দে ইবা কি হাইয়ে? হদ্দে মধু হাইয়ে দে। হদ্দে ইবা মধু ন হা। ইবা চিনি হাইয়ে, মানে ডায়াবেটিসর লাই চিনি ইবা বিষ। হইছে হন না? হদ্দে ইবা বিষ হাই ফেলাইয়ে দে। অনরা হনো ফাতল গরি গোস্সা অইয়ো না। নইলে অইয়ে। আল্লায় বুঝিবার তৌফিক দান গরক। বুঝত আইয়ের না? ওয়াজ খেয়াল আছে না? নাই। আঁর নবীয়ে হইয়ে দে, এহন যে মানুষ অগল অইবো বেহেস্তি। বুইজ্জো? ওয়াজ খেয়াল রাইক্কো আবার। উনে এত ইক্কে দুমুর গিদা আবার ইক্কে ফকরি না যাইয়ো। অনরা বই যঅ না, কি মামলার খরচ আছে না? বই গেলে মানুষ তো ফইল্লে ন আছিল দে, যদি যথেষ্ট অই গেইয়ে গই তো। মারহাবা। আর এক্কানা গরি দরুদ শরীফ ফরো, রসুলে পাকর লই কিনি লাইন লইত ফারি নি চাই, তইলে খুশবু আই যাইবো গই। সালাতুন ইয়া। আর এক্কানা বারো। সালাতুন ইয়া। زندگی ایک راہ اگر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ সালাতুন ইয়া। গজল ইবাত কি হইলাম দে? 10 তলা বিল্ডিং বাইন্দো, ন হাই ন দাই, নামাজ ন ফরি, রোজা ন রাকি, লাইতরে লাইন ন গরি, ফেট জ্বালাই, ফিট জ্বালাইয়েরে, ন হাইয়েরে ঘর বাইন্দো, ইয়ান হইলাম দে। কিন্তু মওতে যেত্তে হবর হইবো, বারগুয়া মানুষ ঘরত্তুন বার গরা ফইত্তো ন, নিজর গুনে কি গরি দিবো দে? হতা ইয়ান বুঝাই দি। শায়ের অলে ইয়ান হইয়ে দে। ایسی ہو جائے گی تیری حالت، کام آ گئی دولت و نہ طاقت، چھوڑ کر اپنی اونچی حویلی، বিল্ডিংর হতা হদ্দে, چھوڑ کر اپنی اونچی حویلی، تجھ کو باہر نکلنا پڑے گا۔ সালাতুন ইয়া। زندگی ایک راہ اگر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ সালাতুন ইয়া। کر لے ایماں سے دل کی صفائی۔ যেঁতা থাইকতে দিলরে ফরিষ্কার গরো, মরিবার ফরে অইতো ন, ইয়ান হদ্দে। کر لے ایماں سے دل کی صفائی، چھوڑ دے، چھوڑ دے تو برائی۔ وقت باقی ہے ابھی سنبھل جا، ورنہ دوزخ میں جلنا پڑے گا۔ সালাতুন ইয়া। আল্লাহ আঁরারে কবুল গরক। ইয়া রাসূলুল্লাহ, ও বারি তাআলা, হত মানুষ ঘুম গেইয়ে গই, দুনিয়ার মানুষ ঘুম গেইয়ে গই, শীতকালে 7টা 8টা বাজে, হাইয়েরে লুডি গেইয়ে গই। অনে রসুলর মাহফিল হইয়ে দে দুঁরত আইয়েরে শীতত তো বই লইয়ে। চোগে বিছান টানে, তো অনে রসুলরে মহব্বত গইরগি। কিয়ামতর দিন সূর্য মাথার উদ্দি আইবো। জবিন ইয়ান তামার মতো লাল অইয়েরে জ্বলিবো। 50,000 বছর তিয়া গরাইলে আইবা। এত্তর মুসিবতত্তুন বাঁচিবেল্লাই আজিয়ার মাহফিল্লান এক্কান নেজাতর উসিলা গরি দিয়ো। আঁর রসুলরে চাই চাই নবীরে সালাম দি দি যেন জুলুস গরি গরি জান্নাতত ঢুকিত ফারি মতো তৌফিক দও। মানুষ উগ্গা আইয়ের না? আঁর নবী হদ্দে এহন যে মসজিদে নববী শরীফত ঢুকিবো ইবে, এডে হনো ভেজাল আছে না? ইবার আর কেউ দোজখ দিবার সুযোগ আছে না? ইন আঁর রসুল পাকর জবানে বার অইয়ে দে, জবানে পাকে বার অইয়ে দে ইন দলিল। বড় গরি হঅ, দলিল। রসুল পাকর জবানে বার অইয়ে দে ইয়ান দলিল। আবু জাহেলরে জাহান্নামি হইয়ে দে, এডে দুনিয়ায় অত্তর অইলে বিয়াস্ত দিত ফারিবো না? আবু লাহাবরে জাহান্নামি হইয়ে দে, দুনিয়ায় অত্তর অইলে বিয়াস্ত দিত ফারিবো না? ইয়াল্লা আঁর রসুল পাকর জবানে পাকে ইয়ান দলিল। ইয়াল্লাই রসুলর বন্ধু যারা অই গিয়ে গই, ইতারা হতা যারা যিয়ান হইবো ইয়ানও দলিল। হাঁছা হঅন নি? না ভুল অইয়ে? ইবারে বিয়াস্তি হইয়ে দে, মুসল্লিয়ানে উইন্নে, আইজ ইবা জানে না? হাঁছা হঅন নি? ইবা তো ন জানে। মুসল্লিয়ানে জানে। তে ইবা আইয়েনে ইন্দি ফিছদি বই গিয়ে গই। এদ্দুরত পর্ব শেষ। তারফরে সপ্তাত আঁর নবী আবার ওয়াজ গরে। হদ্দে এহন মসজিদত যিবা গলইবো ইবা, এক্কা মাতো না। ঘুরি ঘারি দেদ্দে মানুষ। হাঁছা হঅন নি? ইবা ইন্দি এরদি বই গিয়ে গই। এইল্লে এইল্লে হ সপ্তা? হাঁছা হঅন নি? মতান্তর। হযরত আবু তালহা রাদিয়াল্লাহু তাআলা আঁর নবীর সামনে আছিল। হযরত আবু তালহা রাদিয়াল্লাহু তাআলা। দুয়া মানুষ আরবর জবিনত কবর কুরনত বিখ্যাত আছিল। উগ্গার নাম আবু তালহা রাদিয়াল্লাহু, উগ্গার নাম হযরত উবাদা রাদিয়াল্লাহু তাআলা। উগ্গা কবর কুত্তো দে কবরর লাহাদ, আর উগ্গা কবর কুত্তো দে কবরর শক। মানে উগ্গা দাইরাওয়ালা কবর, উগ্গা সিন্দুকওয়ালা কবর। দুইজন দুই মিক্কা ফারদর্শী আছিল। বড় গরি হঅন। আবু তালহা রাদিয়াল্লাহু তাআলা আনহু হদ্দে, আঁর নবী ইবারে একে একে তিনবার বিয়াস্তি। মানুষ ইবার হঅরে, সুরে, চেহারা তো এত ঢক ঢাক। হাঁছা হঅন নি? ইবারে বিয়াস্তি হইয়ে দে ইবাও ন জানে। মরি আর বাঁচি আজিয়া ইবার ফিছে লই। ইবাত্তে ন মানের দে এরি। ইবা কিল্লাই বিয়াস্তি হইল, ইতে এন কি কাম গরে? যিয়ানল্লাই রসুল পাকর জবানে বিয়াস্তি হইতে বাইধ্য অইয়ে। আঁর রসুলে দেখে না? হইল্লা দেখে দে, إني أرى ما لا ترون وأسمع ما لا تسمعون। আঁর নবী হদ্দে, জগতে যা ন দেখে, আঁই নবী তা যা ন উনে তা আঁই, ইবা অইল রসুল, সুবহানাল্লাহ। বড় গরি হঅ না। বউত বাতেল অলে হদ্দে নবী গায়েব ন জানে। আহা, বেয়াক্কলর উগ্গা লিমিট আছে ভাই। নবী বলে গায়েব ন জানে। নবী শব্দর অর্থ অইলদে গায়েব কি খবর দেনে ওয়ালা। হইতে হইতে নবী, আবার হদ্দে গায়েব ন জানে। ইবা হইল্লে বিয়া হইল্লে ইয়ে হইতে পারে নি? ওই মুদির দোয়ানত যাইয়েরে হদ্দে, "অ জেডা, আঁরে 1 কেজি চিনি দঅ। অ জেডা, আঁরে 1 কেজি।" তে জেডায় চিনি মাফের, ইতে ফুছার লদ্দে, "অ জেডা, চিনি তো মাইফতা লাইগ্গো, মিডা অইবো নি?" তে ফুতরে ফাল্লা উদ্দা মেলা ন মারিবো মুখ বেড়াই। অ ফুতর ফুত, চিনির কাম অইলদে মিডা অন, নবীর কাম গায়েব জানন। এক্কা বড় গরি হঅ না। উন অইলদে আঁরা বেয়াক্কল মানুষ বরফর দোয়ানত যাই ফুছার লদ্দে বরফ ঠান্ডা অইবো নি? উন এতর বেয়াক্কল জাত অল ভাই। হইতে হইতে নবী, নবী মানি গায়েব কি খবর দেনে ওয়ালা। আবার ইতারা হঅর কি আঁই ন বুঝির। ইতারা হনো ফাতল গরি গোস্সা অন না? হনো গাইল দিয়ে নে? এই অভ্যাস এই হুজুরত্তে নাই দে। হ্যাঁ। আবু তালহা রাদিয়াল্লাহু, ইবা হদ্দে, তইলে ইবার খবর ল। বার অইয়ে না? হ্যাঁ। তোরা প্যাকেট গরি আস্তে আস্তে ইন্দি সামনে লই আইত ফারিবি। ধরি গিয়ে। ফিছে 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 যার না? একবারে বউত দূরে। হডে ফাআরে টাআরে এরে গুরে জাগাত ইবার বাড়ি। আঁর নবীর ফিছদি কি ফইত্তো আইস্যে দে? হেঁসা হঅন নি? ঘরর দুয়ারত্তুন ন আইয়্যে দে এইল্লা বউত ফজিলত ওয়ালা মানুষ নাই নি? গাল বেড়াই বেড়াই চুমা মারো না। এইল্লা ভাইগ্যইত্যা মানুষ কেনে ফারাত থাই গেল। মুসল্লি অলরে দায়িত্ব দিদ্দে ভাই। হই তুই বউত বড় হাম গরর ওডা। আঁরারে উদুদি শীতত বাজাই দি, তুই ঘরত লুডি লই দি বুদ্ধির কাম গরি দিস। ইন্দি বাদ দি হতা হদ্দে হনে। আঁর গানত্তুন ইতারার গুরুত্ব হই গেল গই। কমিটি হডে? একজন যাইয়েরে দূরে যাইতো গই। ওই আঁই ভাত হাই দে, ঘর ইয়ানত বোয়াই দে গই। ওই গরম গরম চা হাবাই দে গই। হবি দে, এত্তুন তোরার হতা দাম বেশি অইবো। আঁরে হনো গাইল দিতে লাইগ্যো নি? আঁর ওয়াজ এইডে গই দে ভাই। আঁই এনে সইন ন ফারি। অদে অদে অইলে বল লাইন ফরিষ্কার অই যাইবো। আবু তালহা রাদিয়াল্লাহু তাআলা আনহু গেইয়ে না? এসে হন নি? ইবা আইজো এদুয়া ফুয়া তোরা বাদ দি গম মারার দে। তোরারে ধন্যবাদ, happy new year. তোরা কেন উত্তর উত্তর? আঁই তো হইর, খালি হইল্যা ফুডাই, তোরা এই ফতোয়া চলার দে। বাঁচি থাক বইন, বাঁচি থাক। আর হউগ্গা বাঁকি লাই ইনশাআল্লাহ। উন আজিয়া ফুডাই ফেলাতি আঁরে লইয়েরে। এদুয়া কোরআন হাদিসর হতা। হই দিতে রাতে ফুয়ান ন লাদ্দে। তবু ফটকাই বেদ লাইলে আই দে। ইবা আবু তালহা রাদিয়াল্লাহু জাগাত যাই ফোঁইছ্যে ভাই। ইবারে আইজো কিছু হইয়ে না? কেনে কেনে ইবার লগে, ইবার লগে দেখা অইয়ে না? Face to face কি অইয়ে? দেখা অইয়ে। দেখা অনের দের, ওবা অনে হন, খোদার রসুল পাকের সাহাবি, আঁর নাম অমুক। তো অনে কিল্লা আইস্যন দে এডে? এই ফাহাড়ি এলাকা, ঝড় জঙ্গল ওয়ালা। এডে কিল্লা আইস্যন ভিতরে? অদর কথা ন হর। খোদা আঁই আইস্যি দে এক্কান বউত দরকারে। তো হাম অইয়ে না? হদে ন অয়। তো এহন তো আঁজ অই গেইয়ে গই, মগরিব গম অই গেইয়ে গই। বাড়িত যাইতে যাইতে তো রাইত অই যাইবো গই, হাইল্লা গা, ফাহাড়ি এলাকা যাইত ফারিবা না? হদে ইয়ানো চিন্তা গরির। হদে তইলে আঁই তো গরিব মানুষ, আঁরো বাড়িত হনো থাই যাইবা না? আজি আঁর ঘরর মেহমান অ না। কারণ আঁর নবীয়ে হদে যার ঘরত মেহমান আইস্যে, ঘরওয়ালা যতক্ষণ মেহমান ঘরত থাইবো, এতক্ষণ ঘরওয়ালার গুনাহ মাফ অনত থাইবো। ঠিক আছে না? তে এনে কইও দে না, মেহমান দেইলে তো গজর উডি যাইবো। যে জিনিস পাতির দাম বাড়ি গিয়ে। ঠিক নে? ঠিক অইলে ওই এক্কে খেয়াল কর। ন বুঝো। এইল্লা বউত মেহমান গাঁডার আগাত দেইক্যে দে, জামাই বউ যুদ্ধ বাজাই দিয়ে দে। হদে হইজ্জা দিলে এনে দাই যাইবো গই। উনার দুমরা ফইত্তো না। ইবা হদ্দে আজিয়া আঁর ঘরত থাই যো, যিয়ান আছে ইয়ান দি। এশার অক্তত নামাজ কালাম ফরিয়েরে খানা ফিনা একসাথে হাইয়ে। একসাথে দুনোজন ঘরত শুইয়ে। অদে অদে নামাজর টাইমত নামাজ ফইত্তো উইট্যে, তাহাজ্জুদ ফইল্লো, নামাজ ফজরর গান ফইল্লো। উইবার গা উইবা বিলত গেইয়ে গই। খাজুর গাছর হাম গরের, বিলত এনে হাজ কাম গরের। ছঅল চরার। আবু তালহা এরে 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 চার। দেখের দে এইল্যা কুনু আলামত। এসে হঅ না। ইবার কাম ইবা গরের, হতন ছঅল ইবা লই দুঁরের, হতন গরু লই দুঁরের, হতন হাজুর গাছত উডের, ইবার কাম লই ইবা ব্যস্ত। ইবা হদ্দে, রাইত বড় অইলে কিছু ন দেইলাম। দিনত তো, দিন এক্কান গেইয়ে গই। আবার মগরিবর টাইমত দেখা অইয়ে। কিরে বা, তুঁই আইজো ন যঅ? হদ্দে, আঁর হাম্মান আইজো শেষ ন অয়। তে এদ্দুর রাইতে কেনে বাড়িত যাইবে? আজিয়া রাইত ন? আজিয়া রাইত দেখি। হানা ফিনা খাই লেখি এই টাইমে, নামাজর টাইমত উডি, নামাজ কালাম ফরি, ফজরত উঠি ইবার কামত ইবা গেইয়ে গই। সারাদিন চই লই, চই দি দেখি। এইল্যা বেচর ভাগ অনো কিচ্ছু ন দেখে। একে একে হদিন? এক্কা বড় গরি ন হঅ দে। 3 দিন। শেষ পর্যায়ে 3 দিনর দিন দেখা অইয়ে, কিরে বা, তুঁই আইজো ন যঅ? হদ্দে, আশা গরি আজিয়া রাতি অইবো ফান লাগে। ইবা হদ্দে, আজিয়া রাতি তো আঁর ঘরত থাকিবা দে। আশা গর। আচ্ছা যাক, হানা ফিনা অইয়ে, রাইত ভর থাইক্যে। ফজরর নামাজ ফরি ইবা হামত যার গই। ইবার তার বদদাইন্য আইয়ের, ওবা তিয়ো। রসুলর সুন্নত অইলদে মেহমান আইলে জোর গরি থাইকতো মনে হইলে, রাইকতো মনে হইলে হদিন? হদুয়া আইয়েরে এক্কেবারে মুরা গাড়ি ফেলাই দিলে, আছে না? এইল্যা জামাই অল আছে, 3 দিন, 3 দিনত্তুন 4 দিন অইলে আঁর নবী হদ্দে যাইতো গই হইয়ো। বুইজ্জো? মসলা খিয়াল থাইবো না? 3 দিনর ফরে যদি 4 দিনও তো মানুষ ইবা, 3 দিনর ফরে যদি ন যায়, মনে গরিবা দে ইবা তাহলর বড় অভাব। 4 দিন অইলে ইবারে হই দিয়ো, তুঁই কি? যঅ গই, হাজ কাম গরো গই। বুঝাইত ফারগি নে? এইল্যা তেতারা মিক্কা জামাই থাইলে ওসিয়ত ইয়ান খিয়াল রাইক্কো বা। অর বাড়িত যে লঙ্গর দি ন ফেলাই, বউর ফুছে ফুছে ন দুঁরিস। এক তো বউ গাইল দিবো, এক তো অর গুষ্টিয়ে গাইল দিবো। এইল্যা মানুষ ফজিলত ওয়ালা আছে না? তাইলে বাঁচি থাকো বেন ফুত। ইবা এই ফজরর নামাজ ফরি যার গই আর ধরি গিয়ে, কিয়া আইয়ো বা? কি হইতে লাগিল দে? আসলে আঁই এতদিন 3 দিন ফইজ্জন্ত আঁই বাহানা ধরগি দে। আঁর হনো এইল্যা বেচর ভাগ হনো হাম নাই, আঁই অনর হাছে আইস্যি দে। আঁর হাছে মানে? আঁই উগ্গা সামান্য মানুষ, ছঅল চরাই দে, খাজুর গাছ ছিলি দে মানুষ। মাঠে ঘাটে দুঁরি দিনি, ডেলি হিসাব হাম গরি, আঁর হাছে কিল্লাই অনে আইলে? এত্তর উগ্গা দামি সাহাবি। হদ্দে, আইস্যি দে, অনর জীবনত অনে কি ভালা হাম গরিগন এক্কান আঁরে হন তো। এবাদত নামাজ দোয়া ছাড়া, উন তো আঁরাও গরির, নামাজ আঁরাও ফরির, নবীর ফিছদি ফরির, এনে ফরির, চাইর মিক্কা চলির, হক হালাল মতিন আঁরাও চলির। কিন্তু অনে এন কি ভালা হাম গরি ফেলাইলে? যিয়ানর উছিলায় আঁর নবী তোঁয়ারে একে একে তিনবার হইয়ে দে, দুনিয়াত হনো বেহেস্তি মানুষ দেখতে মনে হইলে তুমি ওনাকে দেখো। তোঁয়ারে যে বেহেস্তি হইয়ে কারণান আঁত্তে জানিবার লাই বড় ইচ্ছে অইয়ে। কিন্তু আঁই 3 দিন ফইজ্জন্ত তোঁয়ারে লইয়েরে গবেষণাত আছিলাম। জরিপ চালাই, কিন্তু এইল্যা হনো আলামত কিছু। এহন অনরে, অনর হনো অজানার ভিতর জানা আছে দে এইল্যা কিছু হইত ফারিবেন না? গম গরি খিয়াল গরিয়ো হতা ইয়ান। জান্নাতি হইয়ে দে। তইলে হতা ইয়ান বড় দরহারি। তইলে হদ্দে ইন্দি বইয়ো। তইলে হদ্দে খাজুর গাছ তলে বইয়ো। বই। রসুলে পাকে কিল্লাই আঁরে জান্নাতি হইয়ে ইয়ান তক। আঁই হনো নবীর ঢাকে ফাকেও যাই ন ফারির, মহব্বত লাইলে দূরত থাকি। কিন্তু এক ঝলক রসুলরে দেইক্যি দে অইয়ে, সুবহানাল্লাহ। কিন্তু দুনিয়াত থাইকতে আঁরে বেহেস্তি হইয়ে দে, ইয়ার উগ্গা বড় দলিল। তুঁই এন কি ভালা হাম গইল্লে? হদ্দে, আসলে কি ভালা হাম গরগি হইত ফাইত্তাম ন। আঁই এশারের নামাজ দোয়া ফরি যেত্তে বালুর যত কলা লাগাই, তহন আঁই ফজরত্তুন শুরু গরি দি হিসাব, এশারত্তু ফইয্যন্ত। হার লগে হইল্যা হতা হইলাম, কের অন্তরত হষ্ট দিইনি, কের উগ্গুয়া টিঁয়া এহনো বাইক্কা আছে নি, ন দিয়েরে এহনো ঠগাই হাই ফেলাইলাম নি, মানে ডেলির গুন ডেলি, এইসব হঅর নি। এশারত্তু যেত্তে কি লাগায়? এইসব হঅ না, হঅ না। হল্লা যেত্তে বালুচর লাগায়, ফজরত্তুন কি শুরু গরি দি? হিসাব মনে মনে শুরু গরি দি, আঁই আজি অমুকর লগে হইজ্জা অইয়্যে। ভুল আঁর আছিল নি, ইবার আছিল, দুর্গা যাইয়েরে কি মাফ চাই ফেলাইতাম। অ ভাই, ভুল তোর অইলে অক, আঁর অইলে অক, এক্কানা মাফ গরি দিও। উইতরত্তুন বাজার গর্গি, বাজার গর্গি, টিঁয়া আইস্যে দে 41 টিঁয়া, দি দে 40 টিঁয়া, আর উগ্গুয়া টিঁয়া কি আছিল? মাফও ন চাইলাম, টানিয়েরে আই গেইয়ি। তহন আঁই ফজরত যাই মত্তর, অ ভাই, তুই 1 টিঁয়া বাইক্কা ফাইতাম। এহন ধর টিঁয়া বলো, দূর হদে হত টিঁয়া। আচ্ছা, তইলে মাফ গরি দিও না, দি, আল্লার শরত, যা। উইবার লগে হতা অইয়্যে, এই রকম গরি ডেলির হিসাব ডেলি আঁই। হালিয়াল্লাই লাকি ন দি, ডেলির গুন ডেলি গরি ফেলাই। আঁর রসুলর সাহাবি হঅদ্দে, তোঁয়াত্তুন বড় হিসাবি মানুষ আর তো কেউ নাই, যে ব্যক্তি ডেলির হিসাব ডেলি গরি ফেলাইয়্যে। আঁর নবী হঅদ্দে, পৃথিবীর জবিনত ইবাত্তুন বড় দামি মানুষ, জান্নাতি মানুষ, বুদ্ধিমান মানুষ পৃথিবীত আর কেউ নাই। বড় গরি হঅ। আইজকাল এই হিসাব আঁরাত্তু আছে না? নাই। এহন ওয়াজ গরির দে ভাই। ইয়াত্তুন এডে মদিনা শরীফে ইমাম সাব আইলে আর ওয়াজ বুঝাইত ফাইত্তো ন। ওয়াজ এহন। আল্লায় আমল গরিবার তৌফিক দঅ। তইলে ডেলির হিসাব ডেলি গরি ফেলাইয়্যো। হইজ্জা ফাজা দুনিয়াত থাইলে এহন আজীবন থাইবো। এক্কানা মাফ-জুফ চাই ফেলাইয়্যো, হঅদ্দে ইতাল্লা আঁল্লা বড় গোস্সা। আর গোস্সা মাইত্তো মনে ন গর দেরি, উগ্গুয়া লাম্বা গরি সালাম দি ফেলা, আসসালামু আলাইকুম। তুঁই মানে মাতাই ফেলাইয়্যো, ওয়ালাইকুম হঅন ইতার উদ্দি ফরজ অই গেইয়্যে এহন। ঠিক না? ওয়ালাইকুম হঅন ইয়ান ওয়াজিব। ইতার উদ্দি ওয়াজিব অই গেইয়্যে, কিন্তু তুঁই সালাম দি নবীর সুন্নত আদায় গরি ফেলাইয়্যো, তুঁই মাতি ফেলাইয়্যো, ইতা বেলা মাতন নান ওয়াজিব অই গেইয়্যে। ওয়ালাইকুম সালাম হঅন ওয়াজিব অইয়্যে, যদি ন হয়, তই গুনাগার অইয়্যে, তইলে ইতে বাজি গেইয়্যে গই, তুই আরি গেইয়্যে গই, ঠিক না? আল্লায় বুঝিবার তৌফিক দঅ। আর এক্কান জিনিস অইলদে ফাঁচ ওয়াক্ত নামাজ। কি হইলাম দে? এই ফুস মাস, মাঘ মাস এক্কানা হম ফরিলো, উদিন আইলে ফরা ফরিবো না ন ফরিবো? ফরিবো হঅদ্দে। এই তার বলে তো। তোরা আছস না দলিল ধরদ্দে। খবরদার। إذا نودي للصلاة। লস গরি ওয়াজ গরি দেখিলে। আঁর নবী এইল্যা গরি গইত্তো দে। আঁর রসুল পাক এইল্যা সাহাবি অল ঝিমাই উডিলে, إنك تداعبنا يا رسول الله। আঁর নবী উগ্গুয়া খোঁচা মাইত্তো, এই বিলাইর বাপ, মানে আবু হুরায়রা। মেডিত গরাইন্যা, এই আবু তোরাব, এই বুড়া মানুষ বেহেস্ত যাইতো। আঁর নবী লসে লসে, লসে লসে মাইনষরে বুঝাইতো। এক সাহাবি দাঁড়িয়ে গেলেন, রসুলে পাকও কি কৌতুক করে? আঁর রসুলে হঅদ্দে, قال إني لا أقول إلا حقا। আঁই লস গরি হইলেও তোঁয়ারারে আসল্লান বুঝাইবাল্লাই চেষ্টা গর্গি, বড় গরি হঅ। এই, ওই বয়, বয়, এতক্ষণ চোখ মেলা রাইক্কো যে, এনে চোখর ওডা। ফোয়ার বাপ ঘুম গেইয়্যে গই, তুই থাই গেইয়্যিস দে। আল্লায় কবুল গরক, আমিন হঅ না। বিরক্তি লার না? এক্কানা, এই ওয়াজসান হই আঁই মুদা মারি। إذا نودي للصلاة, আজান দিয়ে না? মুয়াজ্জিনে হনে দিয়ে দে? حي على الصلاة হইয়ে না? حي على الصلاة মানে নামাজের দিকে আসো, ইয়ান হই দেরি। حي على الصلاة মানে, حي على الفلاح মানে কল্যাণের দিকে আসো, حي على الصلاة নামাজের দিকে আসো। আঁর রসুলে হঅদ্দে আজান যিবা এডে দিয়ে ইবা মুয়াজ্জিনে ন দে তো। حي على الصلاة, নামাজের দিকে আসো। ইবা ডাইরেক্ট ডাক মাইরগে দে হনে? সারে বড় গরি হঅন নি? ডাক হনে মাইরগে দে? আঁরাত্তু মনে অইয়্যে দে মুয়াজ্জিনে মাইরগে। ডাক ইবা আঁরাত্তু মনে মনে ঠারগি দে হনে মাইরগে। কিন্তু আঁর নবীয়ে হঅদ্দে, حي على الصلاة, তোমরা নামাজের দিকে আসো। আঁই আল্লাহ ডাক্কি দে। তহন আল্লায়, তইলে মুয়াজ্জিন বাদ, ডাইক্কে হনে হঅদ্দে? আঁর নবী জীবনত হনোদিন আজান ন দে। আঁর রসুলে হনোদিন কি ন দে? ইয়াত আজান দিয়ে দে ন আইয়েরে ফাইরগো, কিন্তু নবীয়ে যেত্তে হাইয়া আলাস সালাহ হন, এত্তে তোঁয়ার উদ্দি আইয়ন্নান ফরজ অই গিয়ে গই। এইসে হন নি? আঁই নবী আজান দিলে হাইয়া আলাস সালার ডাকে যে ব্যক্তি ন আইয়ে, ইতার ইমান গিয়ে গই। ইয়াল্লা আঁর নবী, আঁই নবীর জীবনত হনোদিন আঁই কি ন দি? আল্লায় ডাক দিয়ে দে, হাইয়া আলাস সালাহ। এহন তুঁই তো নামাজর অত অলে কিচ্ছু ন জানো। মা বইন অল উনন না, প্রজেক্টর দিয়ে না রে সত্তা? প্রজেক্টর দিয়ে না? ওবা মা জননী অল, নামাজর কথা একবারে হই দি। তোঁয়ারা খিয়াল গরিগো। বউত ফজিলতওয়ালা মা জননী অল আছো দে, টেলিভিশনর ভলিউম ফইজ্জন্ত নাটক চার দে, ন হমার দে, এইল্লা বউত ভাইগ্যইত্যা মা নাই নি? আঁর তরফত্তুন ধইন্যবাদ জানাই। ইক্কা খিয়াল গরন। বুঝত আইয়্যের না? ডাক হনে দিয়ে? এহন তো আঁই আত্তাইয়্যা ন জানি। আঁই তো দোয়া কুনুত ন জানি। আঁই তো ভালা সুরা ন জানি। আঁই তো ওয়াজিব, আহকাম, আরকান এইল্লা বউত ন জানি দে, এইল্লা বউত মুসল্লি নাই নে? তো ডাক হনে দিয়ে? দোয়ানত বই লইয়ো, হালত বই লইয়ো, জবিনত বই লইয়ো, ঘরত বই লইয়ো। অবু জাহাঙ্গীর হুজুরে হইয়ে দে মুয়াজ্জিনে ন ডাকের। এহন কি জানি ন জানি উনতক, কি জানি ন জানি এগুন। আঁর তো মুফাসসির, মুফতি, কারি সাব অনর দরকার নাই, ডাকের দে হনে? তইলে আল্লায় যেত্তে ডাকের, যা জানি, যেইল্লা জানি, এদ্দুর লই ছুড়ি। ইয়ে ঘরত্তুন, দোয়ানত্তুন, হালত্তুন, বিলত্তুন, কুলুত্তুন, ইয়ে আঁড়ের দে কি উজু? হার ডাকে? এক্কা বড় গরি হঅ না। কিচ্ছু জানে দে ন। ডাক কার? ইত্তাকুল্লাহ। কার ডরে? আল্লার ডরে। জান না? মানে আইয়ের না? বাসিরুম বিল ইবাদ। আল্লায় দেখের না? ফেরেশতারে ডাক মারিয়ে। ওডা উন হডে রে, উন হন? হদে উন মসজিদত যাদ্দে। ইতিপূর্বে আর গেইয়ে না? হদে মাঝে মিয়ালে। তুই ইয়া যাদ্দে? হদে ডর আইস্যে দে। কবরত কেনে তাইবো, ডর আইস্যে দে। হদে অয় নে, হদে অয়। তইলে মসজিদত তার যেদ্দুর যাইবো যকে না, কদম যেত্তে চার দোয়ানত্তুন শুরু গরি গি, বিলত্তুন শুরু গরি গি, হালর কিনাত্তুন শুরু গরি গি, ঘরত্তুন যেত্তে আল্লার ঘর উজু শুরু গরি গি, কিছু ন জানিলে আঁই আল্লার ডরে আঁডের। কদম উগ্গা বাড়াইবো, জীবনর এক এক্কান গুনা মাফ গরি দো। আল্লায় অর্ডার দিল দে ফেরেশতারে। শুধু গুনা মাফর দে ন। ঠেঙ্গের নিচে ধুল বালু বাজের না? এইসে হন নি? সাক্ষী অই গিয়ে গই। আঁর নবী হদে যে রাস্তা দি যা, রাস্তা ইবাও সাক্ষী। বড় গরি, বড় গরি, বড় গরি। উজুখানাত আইয়েরে মুখত ফানি দিন্নে, আতত দিন্নে। ইন্নাল্লাহা ইউহিব্বুত তাওয়াবিনা ওয়া ইউহিব্বুল মুতাতাহহিরিন। আরিফু মিন আসারিল উজু। আঁরা উজু বানাইদ্দে ফানি ঝরের না? এইসে হঅ না, হঅ না। আতত্তুন ঝরের, মুখত্তুন ঝরের। ফানি ঝরের। আঁর নবী হদে তোঁয়ারা দেইখতে লাইগ্যো দে ফানি ঝরের। আর আঁই নবী হদে আহলে মুহাব্বতি ওয়া আরাফুহুম। আঁই মদিনাত্তুন ফদ্দান খুলি দেইলাম দে আঁর উম্মতর গুনা অল ঝরি যার গই। গুনা অল কি যার গই? ঝরি মরি যা গই, সাডর মাডি দি, কবর ইবা জাম ফিট ন? এডে প্রধানমন্ত্রী অইলো, হনো বাত্তি উগ্গা গলাইবার সুযোগ আছে না? নাই, আঁর নবী হদে বাত্তির হনো দরকার নাই। যে উম্মত্তো ফাঁচ ওয়াক্ত ফাঁচবার নামাজর লাই উজু বানাইয়ে, আরিফুহুম মিন আসারিল উজুহি, যে ফাঁচ ওয়াক্ত ফাঁচবার নামাজর লাই উজু বানাইয়ে, ইতাত্তে এডে কবরত, আঁধার কবরত বাত্তির দরকার নাই। এই উজু বানাইন্যে চেহারা, উজু বানানো হাত, এটা অন্ধকার কবরে কিয়ামত পর্যন্ত লাইট হিসেবে জ্বলতে থাকবে। বড় বড়। তইলে রাস্তা দি গুনা মাফ অইয়ে, আঁধার কবরর বাত্তিও ফাইয়্যো। ঠিক নে? এবেলা মসজিদত গলইয়েরে, আল্লাহু আকবার। নিয়ত বান্ধি নে? কিচ্ছু ন জানি, ডরাইদ্দে কারে? মানে আল্লার ডরে গলইদ্দে, হাইয়া আলাস সালাহ হই দে। আসো। এডে আবার মসজিদত কতুয়া ফেরেশতা নাই? আল মসজিদু বাইতুল্লাহ। আল্লার ঘরত তো ফেরেশতা আছে তো। অ খোদা, ইবা তো হনোদিন ন দেখি। আল্লাহ হদে আর ন দেখ। এতদিন ফর অইলে চিনিত ফারগে, বুঝিত ফারগে, ডর গল লইয়ে। শুধু সিজদা ও মারে নিছা। اسجدوا ليعبدوا। সিজদা যখন জমিনে দিয়ে দিবে, এনে মারন দে জীবনর গুনাহ মাফ গরি দিবি। তই আসরর আগে যদি মরি যায়, ইবা তো জোহরর নামাজ। আসরর আগে যদি ইতে মরি যায় গই, নয়ার সাক্ষী থাকা ফইত্তো ন। এ দুনো নামাজর সাক্ষী দি, আসর এবং জোহরর নামাজর সাক্ষী দি মানুষ ইবারে বেহেস্ত দি ফেলাইয়ো, বেহেস্ত দি ফেলাইয়ো, বেহেস্ত দি ফেলাইয়ো। বুঝাইত ফারগি নে? এত্তুন সোজা ওয়াজ আর নাই দে। ঠিক আছে না? তইলে কিছু ন জানিলে, হঅ না। আজিয়ার মাহফিল ধইন্য অইয়্যে, কবুল অইয়্যে, ভাইগ্যত্ত অইয়্যে, ফরাইন্যা, ফরইন্যা অল দামি অইয়্যে, ঠিক নে? ঠিক। বড় গরি হঅ না। ঠিক। ওবা মা জননী অল, একই সুরে হই দি নামাজ ফরিবো। গোস্সা অন না কেন? নামাজ ফরিবো, সংসারগান সুন্দর গরি চালাইয়ো। সংসার ভাঁই যাদে তিন্নান কারণে। যেই বউয়ে জামাইয়ের লগে তর্ক গরে, মানে এক্কান হতা ফেলাই দিত ন ফারে, যেইল্লা হইলে উত্তর, যেইল্লা হইলে উত্তর। বুঝিবা দে বউ ইবার থোড়া দিনত ভাত হাওয়া অই যাইবো গই। নি? ইয়ান এক নম্বর। দুই নম্বর অইলদে যে বউ বর বাড়িত যাই মা এবং বইনর বুদ্ধি ধরি ধরি অউর বাড়িত ফেঁচ লাগাই দে, হইজ্জা বাজাই দে। বুঝিবা দে বউ ইবার ভাত হাওয়া, এই যে ইতারা বাতল গরি গরছে অইয়্যে। তিন নম্বর, যে বিবি ফরকিয়া গরে, ফুরুষ সহ, ইবা এত্তে জামাইরে উদ্দা আঁরে আবার তুঁই হাইল্লা কেন? বউও ফরকিয়া গরক, জামাইয়ে ফরকিয়া গরক, বুঝিবা দে দুনোজনর সংসার হাওয়া অই গেইয়ে গই, ঠিক নে? বাস। আল্লায় আমল গরিবার তৌফিক দঅক।